배고파서. 스위트 모델 베이스팀을 상대로 운동에 이길 수 있습니까? 잘 모르겠는데요. 한번 해보시겠어요? 네, 세 장 한번 드릴게요. 주먹밥이냐 아니고? 오빠는 브로콜리네? 이거 저기 앞에 갖다 주면 선물 준대. 제가 같은 게 갖고 싶다. 하나, 둘. 엄마도 3개. 한 개 뽑아줘. 아빠는 꽝. 모두의 마음을 게임 쿠폰. 다이아 5,000원. 5,000개. 세 개다. 여기 땅 치는 사람. 아빠 심판할게. 준비. 시. 아니, 두 번째 시작할 때 왜? 엄청 높아. 로블록스 같아. 이거 바닥으로 내려가면 이거 이렇게 감자. 축하드립니다. 왜 이렇게 잘 나? 혜리가 볶음밥 먹을 수 없으니까 이것도 먹어요. 그리고 김치 먹을 수 있으면 다 먹을 수 있는 거네. 밥하고 먹으면 돼. 밥 맛있는 야. 수고하세요. 서로 갈게요. 네, 지하에